আফা, আজকে কিতা? কিতা রান্তায় ইখান আবার আমারে জিকানি লাগে নি? ফ্রিজো মাছ, মাংস হকলতাউ আছে, তুমার যেটা ভালা লাগে তুমি ওটা রান্ধি দিও, আমার কুনু সমস্যা না, বুঝছো নি? আমি অন্য মাইনষর লাখান না গো বইন, যে ঘরো কামর মানুষ যারা এরারে জুলুম করে বেশি, কাম কাজ কইয়া কইয়া দিয়া করায়, আমি আবার ইলা নায়। তুমার মন মতো তুমি করিও, তুমার নিজর ঘর মনো করিয়া তুমি করিও, বুঝছো নি? কিতা গো বইন, কিতা দেখরায়? কুনু সমস্যা নি? না আফা, কুনু সমস্যা নাই। ছবিটা খুব চিনা চিনা লাগে। ছবি চিনা চিনা লাগের মানে? কিতা বুঝাইতে চাইরায়? আফা, ছবিটা একটু দেখি। দেখো, দেখলে তো ছবি সমস্যা না, দেখো। তাইন আমার জামাই। ইয়া ডাকাতি, তাইন তো আমার জামাই। ইটা কিতা মাতইন আপনে? তুমার কিতা মাথা নষ্ট অই গেছে নি? তুমি কিতা ভুলি গেছো না কিতা? তুমার সাহস তো কম না, তুমি আমার সামনে খাড়াইয়া আমার জামাইরে কইরায় তুমার জামাই? না আফা, এইন আমার জামাই। আমি মিছা মাতরাম না। আমি তো কামলা বেটি আছলাম না। তাইন আমারে ফালাইয়া গেছইন কি করি? আমি মাইনষর বাসায় বাসায় কাম করি, আর তানরে খালি তুকাই। বিশ্বাস করইন, তাইন আমার জামাই। ইস, মাবুদ, ইটা তুমি কিতা মাতরায়? তুমার মাথা তো ঠিক আছে নি, হি? আমার জামাই তুমার জামাই অইযিবা কিলা, হি? আফা, আমার কথা বিশ্বাস করউক্কা, আমি মিছা মাতরাম না। আপনার যদি আমার কথা বিশ্বাস না অয়, তে আপনে আপনার জামাইরে আমার সামনে আনউক্কা। এই, মাততে মাততে তুই বেশি মাতিলি রে, নানি? বালায় বালায় মাতরাম তো তোর বালা লাগে না, নানি? কিতা চাইরে তুই? তোর মতলব কিতা? তোর সাহস তো কম না, তুই আবার আমারে ইটা কইরে আমার জামাইরে তোর সামনে আনতাম। আমার জামাই যদি হুনইন, তুই খালি অউ কথাটা কইছস যে তুই আমার জামাইরে জামাই দাবি করছস, তোরে থাবাইতে থাবাইতে কানাদি লাল করিলিবা। কত বড় সাহস! তুই অইলি গি আমার ঘরর কামলা বেটি, কামলা বেটি তুই আমার জামাইরে জামাই দাবি কুন সাহস করস? হি? জামাইরে জামাই দাবি করতে কিতা আবার সাহস লাগে নি? এই, তুই আমার রাগ তুলাইস না, না করলাম। মাততে মাততে বেশি মাতলি রে। আফা, আপনে আমার কথা বিশ্বাস করউক্কা। আপনার যদি বিশ্বাস না অয়, আপনে কোরআন শরীফ আমার সামনে আনউক্কা। আমি কোরআন শরীফর উপরে আত রাখিয়া কইমু, তাইন আমার জামাই। কিতা মাতরে বে? ইটা কিলা পসিবল? তুই আমারে বুঝাইয়া ক, ইটা কিলা, তুই একটা কামলা বেটি, আমার জামাইর কিতা রুচি অত বাদ অইছে নি? তোর লাখান কামলা বেটিরে বিয়া করতাম? How dare you? আমি কামলা বেটি তো আছলাম না, আফা। আমারও সাজাইল গুজাইল একটা সংসার আছলো। তাইন উঠিয়া কইছইন কাম কাজ করবা গিয়া টাউনো। অনো আইয়া বিয়া শাদি করিয়া বই রইছইন, আমি কিতা জানি নি? কিতা বুঝাইতে চাইরে তুই? আমরার লগে কুনু যোগাযোগ রাখছইন না, আফা। অউ আমি মাইনষর বাসায় বাসায় কাম করি। ইস, চুপ থাক। আর একটা সাউন্ড করিস না, তোর কুনানো ভুল অর, তুই বালা করি চিন্তা করি দেখ। আফা, আমার কুনু জাগাত ভুল অর না। আপনে তো আমার কথা বিশ্বাস না করইন না নি, আপনে আপনার জামাইরে আমার সামনে আনউক্কা। তো কুনটা হাছা আর কুনটা মিছা প্রমাণ অইযিবো। যা, আমার সামনে থাকি যা, আমার সামনে থাকি যা। মাথা গরম করি দিছস, মাথা কাম করের না এখন। আম্মা, তুমার লগে কিতা আমার কুনু দুশমনি নি? তুমি আমার অত বড় ক্ষতি কিলা করলায়? কিতা অইছে আবার? আমারে তুমি জিকাইরায় নি কিতা অইছে? আমি ইতা কুন্তা বুঝি না, তুমি এখন যেনো যে অবস্থায় আছো, এখন অউ মুহূর্তে আমার বাড়িত আও। ইতা আমি কুন্তা বুঝি না, হাইঞ্জা অউক রাইত অউক, ইতা আমার কুন্তা বুঝার দরকার নাই। তুমারে কইছি আমার বাড়িত আইতা, তুমি আও। শেষ, আমি ইতা কুন্তা বুঝি না, আমার মাথা তো নষ্ট অইগেছে। ইমার্জেন্সি আও। রিপন সাব নি? জি স্যার, আসসালামু আলাইকুম স্যার। বুঝলাম না, আপনার ইদানিং কিতা সমস্যা? ঠিক আছে স্যার, ঠিক আছে স্যার। না, না, ঠিক কিলাতে? আপনে অফিস ফাঁকি দিয়া কুনুদিন দেখি ছাদর উপরে বইয়া সিগারেট খাইন, তারপরে সিঁড়িত, বাইরে ইয়ে করইন, কিতা কুনু সমস্যা নি? স্যার, সমস্যা বলতে একটা ঝামেলার মাঝে আছি। আপনার যদি ইলা প্রায় দিন ঝামেলা থাকে, তে আপনে চাকরি করবা কিলা? আচ্ছা, কিতা সমস্যা কিতা? কউক্কা চাইন। সমস্যা বলতে আসলে একটু পারিবারিক সমস্যা আর কি আমার। রিপন সাব, আসলে আমরার পারিবারিক সমস্যা কম বেশ সবরও আছে, কিন্তু আপনার সমস্যা দেখলাম একটু বেশি। ইলা যদি সমস্যা চলতে থাকে, আপনে তো চাকরি হারাইবা। তাহলে স্যার, চাকরি হারাইলে স্যার আমি আরো বড় সমস্যাত পড়ি যাবো স্যার। এর লাগি তো আমি আপনার, এর লাগি তো মাতরাম উপরে পড়িয়া। ই অইছে, আচ্ছা, পারিবারিক সমস্যা অনেকটা আছে, কওয়া যায় না। আমারে কিতা কওয়া যিবো নি? আসলে স্যার একটু ডিফারেন্ট সমস্যা তো আমার, আসলে স্যার দুই সংসার। মানে আপনে দুই বিয়া করছইন? জি স্যার। ইয়া মাবুদ, তে তো আপনে দুই নৌকা চড়া, আর উফত অইয়া তো মরবা। আর উফত অইয়া মরাটা তো স্বাভাবিক। জি স্যার, ইটা তো স্যার আগে বুঝছিলাম না স্যার যে এত সমস্যা অইবো, এত ঝামেলা অইবো। আসলে স্যার খুব অশান্তির মাঝে আছি। আপনে তো রং করছইন, দুই বিয়া করিয়া শান্তি আশা করইন কেমনে? কউক্কা চাইন। জি স্যার। আসলে। কোন কোন ফ্যামিলি দেখছইন না নি, এক বিয়া করিয়াও শান্তি পায় না মানষে। হ্যাঁ? আসলে একটা, যে এটা তো আপনার পারিবারিক ব্যাপার, তবে যত আগে মিট করবা, আমি মনে করি আপনার লাগি বালা, কারণ চাকরিটা খুয়াইলে ইলা চাকরি পাওয়া কঠিন অইবো। ও, কে ফোন দিলা? ও আচ্ছা, আমার একটা ব্যক্তিগত ফোন। আপনি কিতা অফিসো যাইবা নি এখন, না এবাগে বাইরা? জি, জি না স্যার, আমি অফিসো যাই। আচ্ছা, তাই যাইন, মনে রাখইন জানো আমার কথাটা। জি, জি, আসসালামু আলাইকুম। আসসালাম। হ্যালো, সুমি, কিতা ব্যাপার? না, না, আমি বিজি নায়, আবার খুব একটা ফ্রিও নায়, বুঝছো নি? অফিস আছে তো, এখন তো আবার মোটামুটি ঝামেলার টাইম, বুঝরায় তো। কিতা, এখনো আওয়া লাগবো নি? আশ্চর্য, কিতা অইছে? দেখি প্রবলেম সলভ করতাম পারি না আমি। আমার এখনো আওয়া লাগবো? ফোনে কওয়া যেত নায়? আওয়া লাগবো। আচ্ছা, ঠিক আছে, আচ্ছা, আইরাম। আমি তো উড়াল দিয়া আইতাম পারতাম না, আইরাম তো। অন্তত কে আমার ইয়ে উঠতে তো। আচ্ছা, ঠিক আছে। আরে হায়, কি এক মেঘ লাগাইছে। কিতা বেটি? ফোন দিয়া কইরে জলদি আইতাম, কিতা অইছে? কিতা অইছে আবার জিকাইরায় নি আম্মা? আচ্ছা, তুমি যে আমার ঘরো লাগি এক কামলা বেটি দিছলায় না, এগুরে কই থাকি আনছো? ও, আমারে আরকজনে দিছে, কেনে? আমার মানুষ পাইছো না তুমি, না নি? কাম কাজ পারে না। ইতা এমনে তুই দেখাই দেখাই দিলে ইতা হিকিলিবো। তুই কাম কাজ একে হিকিয়া আইবি নি। আম্মা, ইতা বুঝাইছি না তোমারে, তুমি বেশি বুঝো। আমি কিতা কইতাম, তার আগে অখান হুনো। তাই কিতা কয় জানো নি? আমার ফোনো আমার জামাইর ছবি দেখি উঠিয়া কয় বুলে তাইর জামাই। তাইর জামাই দাবি করের অখন আমার জামাইরে। ইতা কি জাতর মাত মাতো? ও। তোর জামাইরে তাইর জামাই কইয়া দাবি করতো কেনে? আম্মা, সামান্য কামলা ফুরি অইয়া তাই দাবি করের আমার জামাই তাইর জামাই। বিষয়টা কিলা লাগে না নি আম্মা, ইটা কিলা সম্ভব? ইতা কিতা কস বেটি? বিষয়টা তো বড় চিন্তার বিষয়, আমি দেখরাম। দাবি করে তোর জামাই তাইর জামাই। না, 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 অত বড় সাহস অওয়ার কথা নায়। নিশ্চিত ইনো কিচ্ছু একটা আছে। ও আম্মা, ইতা কিতা মাতো তুমি? চিন্তার বিষয় মানে তুমি আমারে আরো চিন্তা দিতায় নি? এমনেও আমার চিন্তায় মাথা উতা গরম অই গেছে, আমার কুন্তা ভালা লাগের না। আম্মা, বিষয়টা যদি হাছা অয় গো মাই, কামলা বেটি আমার সতিন অইতো নি? কিতা একটা পাগলামি মাত মাতো, অসম্ভব ব্যাপার। ইটা মানিয়া নেওয়ার মতো না। কামলা বেটি কিলা তোর সতিন অই যিবো? এ বেটি, আমি তো তোরে আগেউ বিয়ার আগে কইছি বুঝাইয়া, মাই গো, তুই আগে বুঝ, চিন, জান, তার বাদে বিয়া ব। তুই কইলে, "না গো আম্মা, খুব সহজ সরল মানুষ, খুব ভালা মানুষ।" ও না তুই বিয়া বই গেলে। ইয়া আল্লাহ গো মাই, তুমি ইনো আমার জামাইরে টানাটুনি করিও, ইনো আমার জামাইর কুনু দোষ নাই। তাইন তো মানুষ হিসাবে খুবই ভালা, সহজ সরল একজন মানুষ। তান মাঝে তো আমি কুনু ভুল ত্রুটি পাইছি না গো। ও যে কইলে কুনু ভুল ত্রুটি পাইছস না, পাইলে না যদি, তে হিগিয়া জামাই দাবি করে কিলা? আম্মা, অখান তো আমারও কথা গো, তাইন আমার জামাইরে কেনে তাইর জামাই দাবি করতো, হি? আমি তাইরে কত লাখান জিকানির চেষ্টা করছি গো মাই, তাইও ঘুরি ফিরি এক মাতো মাতে আমার জামাই তাইর জামাই। হে বেটি, আমি একটা জিনিস চিন্তা করি দেখরাম, কই ইতা কুনু ওই যে চক্রর কুনু সদস্য নি তাই? মানে যার যার জামাইরে ফাঁসাইয়া টেকা টুকা খাইতো? দূরো আম্মা, আমার জামাইরে তাই ফাঁসাইতো কিলা? আমার জামাইরে তাই দেখা অইলো, তাই কামো আইলো আইজ পয়লা। না দেখা অইলো, না সাক্ষাৎ অইলো, না কুনু মাত অইলো, ইখানো তো এক কথা ঠিক আছে। এই, তে আছে না আমি জিকাই গিয়া। না গো মাই, আমি কইলাম না, আমি কত লাখান তাইরে আমি জিকাইছি, তাই আমারে উঠিয়া কয়, "আফা, আপনার যদি বিশ্বাস না অয়, আপনি কোরআন শরীফ আমার সামনে আনউক, আমি আত রাখিয়া কইমু তাইন আমার জামাই।" ও, শোনা। তাই এক কথায় সব সময় কয়। ওলা, ওলা দাবি করে। ও, তে তুমি এক কাম করো, তুমি গিয়া তাইরে মাতাও, আমি ইনো উবা থাকি, আমার জামাইরে আমি ফোন দিছি, তাইন আইরা। দামান আইরা নি? ও, ফোন দিছি। আচ্ছা, ঠিক আছে, আমি তাইরে জিকাইরাম। রাগারাগি করিও না গো মাই, তুমার তো আবার ফট করি রাগ উঠি যায়। আউক্কা তাইন, তানরে আগে আমি জিকাইলাই, তাইন সকলতা কইতা পারবা। আমার কুন্তা ভালা লাগের না। 1.5 টেকার কামলা বেটি অইতো নি আমার সতিন। এই, কাম বন্ধ কর চাইন। অনো উবাইয়া আমি যয়টা কথা কইমু, অয়টা কথার উত্তর দিবে। তুই কইছস, তুই কাম কাজ করতে, তোর কুনু মানুষ টানুষ নাই, তোরে চালাইবার মতো, তুই অসহায় মানুষ। আমি তোরে কামো আনিয়া দিছি, মাস ফুরাইলে বেতন পাইতে, সুন্দর করিয়া চলতে। তুই বুঝি আমার দামানরে উঠিয়া তোর জামাই হিসাবে দাবি করস, মানে কিতা? ওই গো খালা, এই, হউ দেখো, ঘুরি ফিরি অউ এক কথা কয়, আমার জামাই, আমার জামাই। এই বেটি, আমার দামান তোর জামাই অইবা কিলা? আফার মোবাইলো যার আমি ফটো দেখছি না নি, তাইন তো আমার জামাই। রে হায়, হুন গো মাই, আমি এখান কথা কই। কামো আইছস, কাম কর, সুন্দর করিয়া চল। তোর টেকা পয়সা দরকার লাগলে আমরারে ক। আমি টেকা পয়সা দরকার অইলে দিমু তোরে। তার বাদেও নানি হুদা খানা খাই চক্র খেলিয়া নানি আমার দামান্দর গেছে টেকা নিয়া তুই চলার চেষ্টা করিস না, আর জামাই দাবি খান করিস না, আমার ফুড়ির সুন্দর সাজাইল সংসারটা নষ্ট করিস না। বিশ্বাস করো গো মাই, আমি মিছা মাতরাম না। তাইন আমার জামাই, আরক বেটারে কওছাইন, যদি তাইন পর বেটা অইতা, আমি আরক বেটারে কিতা আমার জামাই কইলাম নে নি? ঘুরি ফিরি ও তাইন তো আমার জামাই, তাইলে তো আমি বারবার কইলাম, তাইন আমার জামাই। ও ঘুরি ফিরি এক কথা কইরে কিতার লাগি বেটি? কইলাম যদি ইগু তোর জামাই নায়, তুই আমারে বুঝানি লাগতো নায়। আমি যেলা যেলা কইরাম নানি ওলা তুই সুন্দর করিয়া চল, আর নাইলে কিতা করমু জানোস নি? থানাত ফোন দিয়া পুলিশ আনাইয়া নানি, থানাত নেওয়াইয়া এমন বাইড়ানি বাইড়ানি লুয়াইমু, আর জীবনে সুজা অইয়া খাড়াও অইতে পারতে না, আর জামাই দাবি করতে। পুলিশ কেনে গো মাই? র‍্যাব, আর্মি, যারে খুশি তারে আনো। আমি তারার সামনে উবাইয়া কইমু, তাইন আমার জামাই। আমারে যদি তুমরা মারিও লাও, তাও কইমু তাইন আমার জামাই। আমার যা বুঝার নানি, আমি বুঝিলিছি। আমি তো আনিয়া তোরে কামো দিছলাম নানি। সুন্দর করিয়া যা, কাম কাজ করা লাগতো নায়। তোর গাট্টিটা গুল কর, আমার লগে আট। না খালা, আমি তো ইলা যাইতাম না। যেমন? আফার মোবাইলো আমি আমার জামাইর ছবি দেখছি। আমি কইছি, তাইন অইলা আমার জামাই। এখন যতদিন ধরি আমার জামাইরে আমি দুই নয়নে না দেখছি, ততদিন ধরি আমি ই বাড়ি থাকি বারইতাম না। তুই কিতা জুরে থাকি যিবে না কিতা? তুই কিতা জুরে থাকি যিবে? আমি যাইতাম না ইখান থাকি। তুই এই মুহূর্তে আমার লগে বারো। তাইন আমার জামাই। তুই এই মুহূর্তে আমার লগে বারো। আমি যাইতাম না। মারিলাও। সেটা বা কিতা? এক কাম কর, অনো ব। ব তুই। হুন গো মাই, আমি তো তোরে ইনো আনিয়া দিছি না নি। আমিও কইরাম তোরা যাইবা গি লাগি, কেনে জানোস নি? আমার ফুড়ির সোনার সংসার খান ভাঙ্গিয়া তছনছ করিস না। খালা, আপনে আমারে ইখানো লইয়া আইছইন, আমি আপনার কাছে কৃতজ্ঞ। আপনারা হকলে ভালা মানুষ, কিন্তু আপনে খালি আপনার ফুড়ির কথা চিন্তা কররা, আমার কথা চিন্তা কররা না। আমারও তো একটা সাজাইল গুজাইল একটা সংসার আছে, আমারও তো সংসার ভাঙ্গি গেছে। আচ্ছা, আমারে এখান কথা কছাইন গো মাই, হাছা করি কইস, মিছা মাতিস না। লুকাইলো যদি কিচ্ছু থাকিয়া থাকে আমার কাছে কইলা। তুই কিতা অউ বেটার গেছে বিয়া বইছস? অয়, আমরা 2 বছর সংসার করছি। 2 বছর সংসার অইছে? অয়, এর বাদ থাকি তাইন কইলা টাউনো যাইতা কাম কাজর লাগি, কইয়া যে আইলা আর কুনু খোঁজ খবর নাই। আমি খালি কাবিন আছে নি? কেনে থাকতো না, কাবিন আছে। কাবিন আনাইতে পারবে নি? কেনে পারতাম না, আমার হরিরে যদি অখন আমি খালি কই কাবিন লইয়া আইতা, অউ মুহূর্তে আর। হরি, হরি মানে? ও তো তার মা। তার মা তো তার মা আছইন তো। আমি তুমারে প্রমাণ দিতাম পারমু তাইন যে আমার জামাই। বিশ্বাস করো, আমি মিছা মাতরাম না। আমি একটা কথা কই। কিতা সমস্যা কিতা? আমারে পাগল করি ফালাইছো আমারে। ই বেইমানি করলা কেনে আমার লগে? কিতা বেইমানি করছি? অত বড় বেইমানি তুমি কিলা করলায় আমার লগে? তুমার একবারও বুক কাঁপলো না নি? তুই তো কিতা বেইমানি করছিস? নাটক কররায় নি আমার লগে আবার? অত বড় বাটপারি করলায়, বেইমানি করলায়, প্রতারণা করলায়, আবার নাটকও কররায়। আশ্চর্য। অত তো আমি সহ্য করতাম কিলা? আমি বেইমানি কররাম, কিতা তাই কিতা মাতো তুমি? তুমি আমার সততা দেখিয়া, আমার ব্যবহার দেখিয়া, আমার সবকিছু দেখিয়া তুমি আমারে বিয়া করলায়। অখন ই মাত মাতো কেনে তুমি? অটাউ তো অইলো গি আমার জীবনর সব থাকি বড় ভুল। আমি তুমারে বিশ্বাস করছি, বিশ্বাস করি তুমার গেছে আমি বিয়া বইছি, আমার জীবনর সকলতা তুমার উপরে বিলাইয়া দিলাইছি। আর তুমি কিতা করলায়? তুমার বাড়িত বউ আরোগু আছে, এগুরে থইয়া তুমি আইয়া আমার গেছে আমারে বিয়া করছো। তুমি তো একটা বারও আমারে কইলা না, তুমি আমারে উল্টা আরো কইছো তুমি সিঙ্গেল, তুমার কেউ নাই, তুমি অখন হনো বাড়িত বউ থইয়া তুমি আমারে আইয়া বিয়া করছো। আস্তে, আস্তে। আমি তো কইছি না জানো কিতা। আচ্ছা, ই ঢংটা কে করছে তুমার লগে? খবরদার কইলাম, লুকালুকির চেষ্টাও করবায় না। নাটক বউত করছো, আর নাটক করিয়া কুনু লাভ অইতো না। দূর পাগল, আমার আরো, দূর, কুন আরো ধরা খাইছে? ধরা খাইছো তুমি, বিয়া আরো করছো। ওরে খবর কে কইছে? এই, এই, দেখো, দেখো, পাগলামি নমুনা। আশ্চর্য, কে ঢং করছে তুমার লগে? কে মানুষটা কে? কে আমার লগে ঢং করছে? নানি, তুমি কইরায় আমার লগে ঢং করছে। যাও ঘরো যাও, তুমার বউ আমার ঘরো। কিতা থাকি কিতা মাতো, আমার বউ তুমার ঘরো, আর তুমি আমার কে? বউ যদি তুমার ঘরো থাকে, হুনো, তুমার আমার সুখ দেখিয়া নানি, কিগুর জ্বলের, হিংসর, বুঝছো নি? এর লাগি তা আন্তাজি মাইয়া মাতিছে। আবারও ওটা মাতরায় নি, হে আমারে কইছে ওটা জিকাইরায় নি, হি? আমি যেবলা তুমারে কইরাম, তুমার বউ আমার ঘরো। ইখান কে কইছে তুমারে? দূর, বারবার ইটা মাতো কেনে, হে? প্রমাণ দেও। প্রমাণ কিতা দিতাম? তুমারে আমি কইছিলাম না, আজকে একটা কামলা বেটি আইবো আমার ঘরো। ওই। অগে আইয়া দাবি করে তুমি বুলে তাইর। অগে আইয়া কই, অগে দাবি করে? তাই তুমার ছবি দেখি ওটা কর, তুমি তাইর জামাই। পাগল, আমি তো বুঝলাম কিতা তাই কিতা। আমার রুচি, আচ্ছা, বিয়াও যদি করিয়া থাকি আমি, তাইলে কিতা অত রুচি আমার খারাপ, কামলা বেটিরে আমি বিয়া করমু? লুকানির চেষ্টা করো না, হাছাউ মাতরায় তো তুমি। পাগলামি মাতো তুমি তাইর সামনে কেন কইতে পারবা না, তুমি যেন তাইর জামাই। চড়াইয়া বিদা করমু, কইলাম তো। তে আর ইটা তাই দেখিলেই কিতা তুমার সাহস। আইও, এই আমার জেরা কি জইয়া। অত বাহাদুরি দেখাই না, অত বেটাগিরি দেখাই না, দেখো যখন তাইর সামনে গিয়া কিতা মাতো। এগু এমনে এমনে কইলিছি নি তাই তুমার জামাই, তাই তুমার বউ। আম্মা, আম্মা, একটু কিছু কইলে না। ওয়ালাইকুম সালাম। আর কইয়া কিতা লাভ অইতো রে বাবা? আমার ফুড়িয়ে কত শখ করি তোমার গেছে বিয়া দিছে। কারণ তুমি সহজ সরল মানুষ, খুব ভালা মানুষ, সবার জানি। কিন্তু কিতা অইলো তোমার? তুমি আম্মারে জানাই দিছো। তো কিতা করতাম? অত বড় ঘটনা আমি একলা লুকাই রাখতাম পারতাম? কেমন করে মাতিয়া? কিতা করতাম? তোমার বউ আমার ঘরো। আমার বেটি বিয়া। রুচির অত দুর্ভিক্ষ নি তোমার? আম্মা, ও তো মাত জান ধরা মাতরা। এখনো তো প্রমাণ দিছো না কামলা বেটি যে আমার বউ। আচ্ছা, কামলা বেটিরে আনাইছো কামাইতে। আম্মা, আপনি কি? আম্মা, আপনি তো ওদেরকে ইলা ব্ল্যাকমেইল করতা নায়। কোন, এগুলো বাড়ি কেন, আম্মা? ইতা অত তার বাবা আমি জানি না। আমার বাসাত একটা আমার বেটিয়ে কাম করে। ও বেটিরে কইছিলাম যে আমার ফুড়িয়ে কাম কাজ করতে পারে না, একটা কামর মানুষ দে। ও না মিলাইয়া দিল, তাই ও লইয়া আইলাম আমি। না, আম্মা, এটা ঠিক আছে। আমি থাকি অফিসো, আর তাইন ওই যে লাগবো পিলাসান দিতা, একটা মানুষের তো দরকার। আমার লগে পরামর্শ করে। ওই লাগি তো আমি আনিয়া দিলাম রে বাবা। এখন আমার দুষ কিতা লাগি তুমি? না, দুষ না, কিন্তু অত বড় সাহস না, কামলা ফুড়ি না বেটি? বেটি। আচ্ছা, যাই হোক, বেটি। কাপড় চোপড় ফিন্নো, শাড়ি। আচ্ছা, বুঝছি, বেটিও, তাই সাহস দেখানি, সাহস দেখানি, আমার জামাই দাবি করে। এমনে এমনে তো কেউ দেখে ওরে দাবি করে না। পালাই দিত তো, আমার সামনে নিয়ে কও, আমার কই তো, চোখে চোখে চাইয়া কও। আম্মা, ডাক দেও তাইরে, আমার ভালা লাগে না। ডাক দেও আম্মা। কোন কার লাগি নিয়ে আইছে? আইও তো আমার সুবল ভালো ফয়লা। আমার হাতে সুবল, আমি বিষে আপনার বিয়স্ত হয়ে গেছে। তোমার কথা রে বাবা। কই বেটি আসলা নাকি? এই আসলে না, শুধু। ইয়া মাবুদ, সকাল থাকি যেন এক মেঘ আরম্ভ অইল, কম তো করি তো কর না। হ্যাঁ? ঘরো থাকলে তো ঋণদার অকলে আইয়া বেরিলিবো বাবা সোনা। আল্লাহ, আল্লাহরে বুঝতে লাভ নাই। ঋণ করছি আমি, বিপদি তো আমিও। যে বাড়িয়া যে জিতায়, বাড়িয়া যাওয়ার মতো কোনো জিও আছে নি, কোনো চারা আছে নি। যত সময় যায় খালি বাড়ের, যত সময় যায় খালি বাড়ের। ইয়াল্লা, তুমি আর বড় হইছো নি, গেছো না? তুমি অন্ধ নি? আল্লাহ তোমারে অন্ধ বানাইছইন নি, আমারে অখন বুঝাও। অন্ধ অইলে কও তুমি অন্ধ। ভাই, যাওয়া লাগতো না। অন্ধ কি দেখা যায় না? মেঘ, মেঘ দের কি, মেঘ দের না? তাহলে ইতা করা কিতা লাগে, হ্যাঁ? তোমারে সকাল থাকি আমি বারবার উঠিয়া কইরাম, তুমি কামো যাইতায়, কামো যাইতায়। এসব করে তুমি যাইরায় না, অত দেরি করি কামো যাও, বেটা তোমারে কামো রাখবো নি? সকালে কিতা ফুরফুরে মেঘ দিছে না নি বে? সকালে ফুরফুরে মেঘ দিছে না নি? ইয়াল্লা দিছে তো। ই মেঘো তো ভিজিয়া যাওয়া গেল না, মানে ই মেঘো যাওয়া যাইবো নি ভিজিয়া? এত শরীর ভালা নাই, মেঘে ভিজে। কিতা হইছে? ইয়াল্লা! কিতা হইছে? আবু কি গেছস নি? হ্যাঁ? আবু গেছস নি তুই বাড়ি? কোন দিতাম বাড়ি যা। টাটা পড়ছে নি? কানো টাটা পড়ছে না, চোখো টাটা পড়ছে, দুই হানো টাটা পড়ছে নি? এ ফুত গরিবর কুলো জন্ম নিছো, বুঝছো নি? নবাবি করলে অইতো নায়। ওই যে ঋণ করবা, মানে তুই ঋণ আনবা, এটা দিতা কইতা কিয়া? হে, যাইতে দেওয়া খাবাইরাম, কুনো লাগান তো খাবাইরাম। যে খাবাইরা, খাবাইরা রে বাবা রে বাবা, এখানে আমরা জানি আমরা কিলা খাইরাম। হরি যা গো, ভাল লাগে না তোর, হরি যা। হরিয়া কই যিতাম, হে? আকাল তো চিনো কুদানি, কামর তো জুতা নাই। কি কামো যাইতাম না, তাইন নবাবর লাখান পড়ি পড়ি ঘুমাইবা, একটু পরে যাইমুনে, একটু পরে যাইমুনে, একটু পরে যাইমুনে, যাইমুনে করি করি অনানি মেঘ লইয়া আইছে, আর অখন যাইতে পারে না, টাটা বালা করি পড়ছে। মুরব্বিয়ে মাতলা, আমরা ঘরর মুরব্বিয়ে মাতলা, তুই কিতা মুরব্বি কিছু দিয়ে ঘরর? তুই ই ঘরর মুরব্বি কিছু দিবে? আমার মা এখনো জীবিত, আল্লাহ নিছইন না দুনিয়া থাকি। তার মুরব্বি, তার মানিস, না। যদি ঘর বালা আরো, তাই তো কইলাম, তোমারে কইলাম না তো। নাইলে ঘর বালা আরো করি দিবা কইলাম। বেটি কিতা খবরদার। বাকি তো কইছি না। বেটি কিতা খারাপ কথা কইছি না, আমি কথা কইছি, তুই তো আস্তে একটা কুড়িয়া বেটা। এ কামর কথা হুনে তো শৈল আছে হয় দেখেনে। কামাই দিছ, আমার মারে নষ্ট করি দিছ তুই। বুঝছ? আমি কিতা করছি? তুই কিতা করছিস? তুই মা যখন এখানে বনো, আমার আম্মা বড় আছে, তুই মাতলে কিতা লাগি? কোন কারণে মাতলে? কিতা গো, মাত বাইনি কুনতা? আমি কিতা করলাম? তুই খালি বেটিরে কুদাস কিতা লাগি? এই, তুই কোন এক বেলা উচিত লাগাইয়া আনলে কামো যাস না, কামো যাওয়া বাদ দিলা। ইলা যদি চলো, তে এই সংসারটা চলতো কিলা, আমার ওখান বুঝা। আমি কিতা করতাম? মাটি আমাকে লাগিয়ে দিতাম নি? না, রিস্কা চালানিত লাগিয়ে দিতাম। না, তুমি নবাবর লাখান পড়ি পড়ি ঘুমাইও, আর ইন্দারে আইয়া না নি, কইবো না উঠিয়া, তেরা মিয়ার বউ বাড়িত আছে নি, তেরা মিয়া আছে নি। আর তোমারে না পাইয়া না নি মানষে, তেরা মিয়ার বউরে আর তেরা মিয়ার মারে বেইজ্জত করিয়া দিবো। গোটা উল্টাই দিমু, গোটা উল্টাই দিমু, গোটা উল্টাই দিমু তোমার। বুঝছো? আমি তো মাথা, ওগো, ওই যে লেখাপড়া করলাম কেন? টেকার অভাবে চাকরি হইলো না, এটা একটা আমার দোষ নেই। আমি টেকা কই থাকি জোগাড় করিয়া আনিয়া চাকরি দিতাম পারলাম, বুঝ দিতাম পারলাম, আমারে বুঝাও। ডাকাতি করতাম পারলাম নি। মাথা নষ্ট করি ফালাইলে একজনে। ও বেটা, ঘুষ দিয়া চাকরি করতে পারছস না, ভালা কথা। এর লাগি কিতা ঘরো বই থাকতে নি বেটা? অন্য কোনো কাম কাজ তো দেখতে গিয়া তুতাইয়া বার করতে। আম্মার মাত হুনছো নি কিতা কইরা তাইন? আমি একজন শিক্ষিত মানুষ অইয়া তান কথা অইলো রিস্কা চালাইতাম মনে কয়। না, মাটি কাটা দিতাম, কিতা দিতাম কইয়া দিলাও। তাইন কিতা ভুল কইছইন? ইলা কত মানুষ আছে গিয়া দেখো, আইএ, বিএ, মাস্টার্স পড়িয়াও নানি রিস্কা চালাইরো, কুনু কামো ছুটো না। পরিস্থিতিত পড়লে হকল কামও করা লাগবো। কে মাতাইলো গো? তোরে কে মাতাইলো গো? অখানতা কছ না আমারে। তুমি বুঝরায় না, এটার লাগি বুঝাইয়া দিলাম। তুই মাস্টার নি? তোর গেছে আমি ও কথায় কথায় দেখছো নি গো? তোর গেছে আমি ফুটা আমি বনি অখন। তুই মাস্টার নি গো? আম্মা। লাগবি। অইছে গো বৌমা, তার মাতো আমরার মাতার কুনু দরকার নাই। ওর ইন্দার আওয়ার সময় অইছে, আমরা হরি যাই। আয়, আয়, কি কই? এই ছাত্তি টান, বারোই, ছাত্তি আন। ছাত্তি বারা আছে, যাও, বারইয়া যাও, তুমি আর মাইনষে আমরারে বেইজ্জত করবা নে, জুতার বাড়ি মারবা নে আমরার গালো। আইও দুইজন, আইও দুইজন। তুমি থাকো না কেনে ঘরো? তুমি কৈফত দেও না কেনে মানুষরে? ছাত্তি কেনে বে? ও দেখো ঘরর কুনাত। বামেদি। এরে লইয়া বড় যন্ত্রণার মাঝে আছি গো মাই, কিলা দিন যাইতো রাইত পাইতো, আল্লাহ মাবুদে জানে। হাড়টা সকাল ধরি বারবার গেটগেটি গেটগেটি করছি। ছি, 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 ছি। মা বাপে কিতা দেখিয়া যে ই কুইরা বেটার টাইন আমারে বিয়া দিছলা। ছি, ছি। সংসারো আইছি মানতে কি একটুকু শান্তি পাইলাম না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খবর গাজী ভাই, ভালা আছইন নি? ওই ভাই, ভালা আছি। কই রওনা? আর কইও না রে বা, এক গুলামরে তুরা টেকা দিছলাম খরচ, বুঝছো নি? কারে? আটতে, আটতে, আটতে টেকা জুতা মনে হয় 20 জোড়া শেষ আমার। ও পড়া দিছে আজকে আরো জোড়া লইছি নয়া। কে গো বা? আর কে গো? তো তেরা মিয়া। তেরা মিয়া? ভাইরে, যে টেকা দিছো না নি, ই টেকা কিন্তু আশা বাদ দিলাও। ও তার বাড়িত যাইরাম। পাইমু, বান্ধিয়া লই আইমু। টেকা দেও লাগবো আমার। গিয়া তো কুনু লাভ নাই। আমি গেছলাম তার বাড়িত, তার বাড়ি থাকি আইরাম, হে বাড়িত নাই। তুমি তো না ফাঁসাইল নি। আর মাতিও না রে বাবা ভাই, আমার দোকানো বাকি খাইতে খাইতে নানি আমার একবারে ফৌত করিলিছে। তার লাগি তো আমার ব্যবসা একবারে বন্ধ করা, বন্ধ অইযার, বন্ধ অইযার বাটো। তে বন্ধ অইবো না নি? আর মানুষ তুকাইয়া পাইছো না, তেরা মিয়া দিছো বাকি। আমি মানুষ তুকাইয়া পাইছি না, তারে কিলা বাকি দিলাম? তুমি যখন তেরা মিয়ারে বালা করি চিনো, তে তুমি তারে খরচ টেকা দিলা কিলা? তে দিমু না নি, এমন বাটে যায়, গিয়া এমন বাটে লেই লাগাইবো, আতে পাও ধরি চাচারে বা দেওরে বা সামনে ফেরত দিলাইমু, ও পরু দিলাইমু, ও 10 দিন পরে দিলাইমু। ও তুমি তাই না কিলা খোঁজ আইবা, এমন বাটে মাতিবে, এমন বাটে লেই লাগাইবো আমার। ভাইরে বা, আমিও তো অলা বিপদি। পয়লা বাকি দিলাইছি 5-7 হাজার টেকা, বাদে কিতা করে 1000 টেকা দেয়, আরো 10,000 টেকার বাকি নেয়। কয় চাচা গরু বেচিয়া দিলাইমু, তে মা বেমার, বউ বেমার, অতা হতা দেখাইয়া আমার দোকানো বাকি জমাইছে। অখন অই গেছে অত লম্বা সিরিয়াল টেকার। ইস রে বা, কি ভুলটাই না করছি রে বা। অখন টেকা আমি উদ্ধার করতাম কিলা রে ভাই? ভাইরে বা, তুমি কিলা টেকা উদ্ধার করতা ইখান তুমি জানো। আমার টেকা আমি কিলা উদ্ধার করতাম অখান বুঝলাম না। আমার গেছ থাকি একলা বাকি খাইছে না তো, সারা বাজারর দোকানদার অকলরে টুকটাক আতাইলিছে, সবে তার গেছে টেকা পাইবো। অখন কিলা যেন আমি টেকাগুন লইছি, আমিও চিন্তা করি পাইরাম না, তুমারে কিতা কইতাম। ওই মানিক ভাই, ইখান তুমি ঠিক কইছো। খরচদার তো আমি একলা নায়, আস্তা গাউয়ে পাইন তার গেছে টেকা। অখন রে ভাই। অখন চিন্তা করিয়ার আমি যে কিতা করতাম, পঞ্চায়েতে বিচার দিতাম না কিতা করতাম, আমার মাথায় কাম করের না। পঞ্চায়েতে বিচার দিয়া তুমি করতায়টা কিতা? হে তুমারে টেকা পয়সা কই থাকি দিতো? ঠিক মতো কাম কাজ করে না, বারোটার লাখান চক্কর দিবো, ঋণ করবো, দোকান দাকানো বাকি করবো। তুমি যে বিচার দিতায়, এক টিনর ঘর ছাড়া তার কুন্তা আছে নি? কিতা বেচিয়া তুমার টেকা কুন্তা দিতো? না রে ভাই, টেকা উদ্ধার করতাম অইবো। না ভাই, যাইমু পঞ্চায়েতো। ভাইরে বা, তুমার যুদি বালা লাগে তুমি গিয়া পঞ্চায়েতো বিচার দেও, আমি বিচার কাছারো যাইরাম না। আমি দেখি ছলে বলে কৌশলে কুন্তা লইলতাম পারি। না রে ভাই। লইলে আমি উদ্ধার অইগেলাম, আল্লায় আমারে উদ্ধার করলা। আমি আর জীবনে বাঁচিয়া থাকলে কুনুদিন তেরা মিয়ারে 5টা টেকাও বাকি দিতাম নায়। ইস, আচ্ছা তে মানিক ভাই, তে যাও, আমি যাই দেখি পাইনি, তুমি তো বাড়িত নাই, তো যাই দেখি তার মারে পাইনি গিয়া। আর মার গেছে গিয়া কিতা করতায়? এ যখন বাড়িত নাই, আর ইনো গিয়া কুনু লাভ অইতো না, আমার মনো অয় না লাভ অইতো। তুমি একটু জানাই যাই, গেলে তার মার গেছে কইলে একটু প্রেশারো থাকবো। ও তো গেলে কিতা কইবো জানো নি? কালকে দিলাইমু, কাইল আর জীবনে আইতো নায়, আর তুমার টেকাও পাইতায় নায়। তো যাই একবার। আচ্ছা, তে যাও। তে মানিক ভাই, আল্লাহর হাওলা, যাও। হাঁটতে হাঁটতে আমার কয় জোড়া জুতা যে কই পড়ছে আমি জানি না। আম্মা, আম্মা কিতা করো? আম্মা কিতা করো অখন আগে কও। আম্মা তো পাক ঘরো রান্ধিরা। আম্মারে কও রান্ধনটা ফালাইয়া আইতো ভাই। আম্মা, আইন, আপনার ফুয়া ডাকাডাকি। কিতা বেটা, কিতা অইছে? এটা কখন রে? এমন একটা সময় একবারে সব বাজির ফড়ের পানি। ওগো, সব ঋণদার অকল তো একবারে উছলি গেছে। ই যেলা সবে একলগে মিলিয়া আমারে চাপ দের। ইলা টেকা দেওয়া সম্ভব নি, কও চাই? চাপ দিব না নি? একজনর কাছ থাকি 1 মাসর কথা কইয়া আনছো ঋণ, 2 মাস, 3 মাস, 6 মাস পর্যন্ত অই গেছে গি, বছরর ডালা লাগি গেছে গি, মানষে তো আবার ঋণদারে চাপ দিব। ওর লাগি আমি কইরাম, ইয়ে করি, টাউনে দি আমি যাই গি। দরকার অয় বালা কাম যদি নাও পাই, লুকাই ছাপাইয়া অন্তত রিক্সা তো চালাইতাম পারমু। টাউনো? তুই কার কাছে যাইবে? তুই চিনস নি কুনটা? আগে যাই, আগে যাই। ইটা তো বাংলাদেশ না, অন্য কুনু দেশো তো যাইতাম না, যে ভাষা বুঝতাম না, ভাষা সংক্রান্ত ব্যাপার স্যাপার ঘরো তাইলে তো আর অইতো না ইলা। তাই ঠিক আছে, কুনটা তো করতেই বায়। ও সোনা মাই গো, এরে হুনো, তুমি বাড়ির থাকি কুন্তা করতে পারো না, টাউনো গিয়া কিতা করবায়? আজকে টাউনো গিয়া কইতায় নি, এই অমুকের কাছে যাবে, অমুকের কাছে যা, গিয়া 5000, 10,000 টেকা পাঠা। এরে হুনো, আগের কথা, তুমি যদি টাউনো যাও, তে আমরা 1 টেকাও তুমারে পাঠাইতাম পারতাম নায়। পাকনামি করে নি, পাকনামি করে। অলক্ষীর মাত হুনছো নি? এই, ওগো হুনো, ইলা অলক্ষী বউ যুদিন ঘরো থাকে না নি, বিপদ আপদে যে তুমি কুনু মতে খাড়াইতায়, হুচুট খাইয়া যে পড়ছি, ও পড়ে মরি যিতাম, পড়িয়া উঠতাম না নি? উঠা দিব নি তাই? তুমি মাতছো না, আমার মাত মাতো। উঠা দিব নি তাই? তুমি যে লক্ষ্মী সরস্বতী রে বাবা, হে বেটি তো ঠিক তো কইছে। তুমি যদি এখন বিপদো পড়ো গিয়া, হিনো গিয়া যদি কও আমরা 5000, 10,000 টেকা তুমারে দিতাম, তা আমরা কই থাকি দিমু? তুমার বিপদ অইলে আমরাও শান্তিতে থাকতাম পারতাম না। আমি যখন কইলাম ইখানো গিয়া একটা ব্যবস্থা করমু, দরকার অয়, কইলাম না নি, রিক্সা দরকার অয়, তাহলে রিক্সা কওয়া লাগে কেনে? রিক্সা ছাড়া আমি চলি না, দূরে কইলে কিতা অয়? তুমার বাবাইন্তর হুনা বুঝা এলাকার, তারা মিয়া টাউনো যাইরা রিক্সা চালাইতা, যাও হুনা কি যাও। ছি, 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 ছি। বাইরে ধরি তুমার তো ভাবি কিলাখান করবো? হে, বাড়িত থাকতে পারে না, চাইরা টাউনো যাইতা ঋণদারের কারণে। ওগো হুনো, আমি যদি মরিও যদি যাই, টেকার কারণে, এরপরে ইখান কইতাম না, দরকার অয়। তবে তুমরা সুখে থাকো। টেকা পাঠাইমু ছাড়া, টেকা নেওয়া অইতাম না বাড়ি থাকি। আচ্ছা রে বাবা, কিলাখান অইলো কিতা? আম্মা, আপনে কিলাখান কইরা যে ইলা অইলা যা? তাইন তো ঋণদাররে ডরাইয়া চাইরা। এদিকে যদি তাইন আমরার লগে আর কুনু যোগাযোগ না করইন, তো ঋণদারে আমরারে ধরবো। আমরা বিপদো পড়ি যিমু না। ওই, ও বেটা, বেটি যে কিতা কর? আমি কইলাম না, ইগু লক্ষ্মী। ইগিয়ে আইতেও কাটে, যাইতেও কাটে, দুই মুখা কাটে গো ইগিয়ে। ঘরো যদি থাকি, উঠা কইবো, কাম কাজে লাগি বার অই না কেনে। অখন একবার দি নিয়ত করছি যাইতাম, উঠা কয় যাই কিতা লাগি। হে, চিন্তা করা নি, তাই মাতর নমুনা। আর তুমি জান কিতা গো, আমারে সন্দেহ করায়, আমার ফোন নি। তুমি মা, ইগু বউ, আমি তুমারে বিপদো ফালাই দিমু, একমাত্র দুবার খালি মাতরায়। না রে বাবা। কওয়া তো যায় না, তুমি একটু বালা থাকবার লাগি, বালা খাইবার লাগি, বালা ফিনবার লাগি তো আমরারে ভুলিও যাইতে পারো, আমরার লগে তো বেইমানি করতেও পারো। খালি নিয়ত করিলিছি একবার যাইতাম, এর লাগি এ বাবা, চলা ফাই। বুঝছো, একবার নিয়ত করছি যাইতাম, বিসমিল্লাহ করি। বাক্কা এর লাগি আত তুললাম না, নাইলে তুমার একটা ওই রে বাবা রে বাবা, আমার কষাইয়া মারলাম, কষাইয়া মারলাম। একবার যাইতে যখন যাই, সমস্যা নাই, অখন বুবারে মারিস না। আর আচ্ছা, মানুষ আইলে একটু বুঝবাঝ দিও। বলে রে বা, একটা সন্ধানে গেছে, আল্লাহর যদি হুকুম অয়, এরা তরস্তে বুঝাইবা যায় সময়, ছলে বলে কলে কৌশলে। খেয়াল রাখো, হুনো কি আবার ভুলি যেও না ঋণর কথা। বুঝলাম না, ই মিটিংয়ে যায় না, হ্যাঁ? স্যার, কেনে তুমি বুঝরায় না নি? ও তাই কইছে, তাই আইয়া দাবি করছে, তুমি তাইর জামাই, তাই তুমার বউ। আশ্চর্য। তুই কইছস কি? ওর জামাই আমি? কেনে, তুমি আমারে চিনরায় না? এই, তারপরে বাবা, বাবা, বাবা। আসতে ধরে। কত বড় বাচ্চা, কত বড় সাহস, আমারে কয় আমি বুঝি জামাই। এই জামাই, তুই কোথায় জামাই বুঝি আমি? হ্যাঁ? তুমি আমার জামাই তো, আমি তো মিছা মাতলাম না। আমি ভালা করিও জানি তুমি আমারে চিনছো। তুমি তো বিপদে পড়ে যাইবা, তুমি অস্বীকার করো। আল্লাহ! ঠিক আছে, এখন কি করবো? আম্মা। আল্লাহ, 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 ও ভুলে গেল। ছেড়ে দে, আমার কথা বুঝো। এই, এই, কি যে, তবে কি? আমারে কেউ পাঠাইছে না। ফালাইয়া তুই আইছো বালা, আমরা খাইতাম আছলাম কিলাখান, থাকতাম আছলাম কিলাখান, একটা বার তুকাইছো নি, মাইনষের বাসায় বাসায় কাম করিয়া তুমারে তুকাই। ইটা কিতা মাতে? আল্লাহ, আমি কইলাম তো ইটা ফেক তো। এই, তুই প্রমাণ দিতে পারবে না, আমি তোর জামাই। প্রমাণ দে। হাছাও তো। বিয়া তো। আমার জামাই আইছইন মান থাকি খালি অখানো কইরা যে তোরে তাইন বিয়া করছইন না বা তুই যেন জামাই দাবি করে তাইন ইটা অস্বীকার কররা। এই, তোরে বালায় বালায় জিকাইরাম, তুই স্বীকার করিলা, তুই কোন উদ্দেশ্যে আমার বাড়িত আইছস? ভুল তো তুমি করছো, যে সময় ইখান কইছো, ওই সময় পাকড়ি লইতে। বস, শেষ, সব লেখা শেষ। আমি তো মনে করছি তুমি ইলা কুনু ঘটনা না, না, ঘটাইছো। পাগল হইছো না। আচ্ছা, যা, ওই যা। ওই গো মাই, বালা একটা তুই শিকার আইও। খুদার খানা খানা নি। আমি তোরে আনিয়া দিছি, এসে আমি খুশি অই যিমু, সোনা মাইনুর শিকার আইও। কিতা শিকার আইতাম? আমি এক কথা আর কত বার কইতাম, তাইন আমার জামাই। আমি বালা করিও বুঝলাম। তুমি আমারে চিনছো, চিনিয়াও না চিনার ভান করাই কেন? তার কাছে যদি শিকার আও তে বিপদো পড়ি যাইবায়। তোমার একটা সংসার সাজাই দেখি। আম্মা, আমি কিন্তু মানবো বাবা। মানতায় কিতা? হে? তুমি আমারে অস্বীকার করো, তোমার মারে তো আর অস্বীকার করতায় না, তোমার মারে আমি আনাই। এই, তানোর মা পাইতে কই, তানোর মা মরিয়া হারছইন। কিতা? মারা গেছে। 18 বছর আগে মা মারা গেছে, অখন তুই কিতা কবরে তুই ইয়া আল্লাহ, এই কি যে ফুয়া গো, জিতা মারে মারি দিলে, হে? ওয়াল্লাহ। আম্মা এখনো আছে, বাবা নেই। আমি হাসাও তার মা শুন। মা শুন, তুমি সব রাখতে লাগে। এক কাম। আমি কামলা করিও, তুমি কিলা কও তো সাহস কিলা পায়? তুই মুখ কান বন্ধ কর। তুই দাদার কাছে চিল্লাচিল্লি করিস না, বাইরা মানষে হুনলে শরম। এ বেটি, কিতা কইছস? দামান্দর মা এখনো আছইন? ও, আছইন তো। তাই তো কিতা মাতে, 18 বছর আগে। কার কথা শুনতো আম্মা? আপনি তুমি দেখো না তো। তুমি মুখ কান বন্ধ করো। তাইন তোরে বিয়া করতে কাবিল আছে নি? কেন তা তো না আছে। ও আল্লাহ গো, ইতা আমি কিতা হুনরাম? মুখ কান বন্ধ করো তোমরা দুইজনে। কাবিল আছে। বেটার মা আছে। তুই তার মারে আনাইবে, কাবিনও আনাইবে। যা। ই কিতা করবার দরকার আছে? কিন্তু বিদায় দিলে আমি এমনি এমনি বাড়ি যাইতাম না। তোমার মারে আনাইবো, প্রমাণ করাইবো যে তুমি আমার জামাই, তারপরে বাড়ি যাইবো। ও সোনা মাই গো, মা, আমার কিতা অইবো আল্লাহ, কামলা করি আমার হতিন আম্মা। আমি কিচ্ছু বুঝতাম না। আমি কিতা আমি জানি হুই, দামান। যদি তাইন নানি মিছা মাতিয়া থাকে, প্রমাণ যদি দিতে পারে না, সব সময় কই, পুলিশ আনাইয়া তাইরে ধরাইয়া দিব। পুলিশ আনাইয়া অন্তত পক্ষে আমি তো কিছু না। এরপরে বদনাম তো হালকা করে রোডি। আমি বুঝলাম না, তুমিও তো ইয়ে করো কেনে? তোমার ভিতরে তো কোনো সমস্যা নাই, তো পুলিশ আগ পাইতেছে না, তুমি তো বাধা দাও কিতার লাগি? ও, তুমি বাধা দাও। আম্মা, ওকা, আমার বাপও যদি থাকতো, ও, কোনো সমস্যা নাই। মারে আসতো, আমি না তো, শুনো। আমি বিশ্বাস করে ভুল করছি। লইয়া, সবটা মিলাই গেল না। আমার সামান্য কামলা। ভাবি, তুমি ইখানো কিলা? আর কইও না রে ভাই, অনো নানি কুনানো এক বাসাত আমার ফুয়ার বউয়ে কাম করে, আমারে ঠিকানা দিছে, বুঝছো নি? অখন নানি কয় আমার ফুয়ার বউয়ে ফোন করিয়া আমারে, আমার ফুয়ারে বুলে মিলছে। কিতা? তোমার ফুয়ারে মিলছে? ও। তোমার ফুয়া বাঁচিয়া আছে নি? বাঁচিয়া আছে, খালি বাঁচিয়া আছে নায়। ও যে বাসাত কাম করে, ও বাসার বুলে মালিক আমার ফুয়া। কিতা মাতর গো ভাবি? তোমার ফুয়া এলাকা থাকি ভাগি আইছে ঋণর ডরে। আমরার এলাকাত যার না, দেখা সাক্ষাৎ অর না, আমরা তো কইছি তোমার ফুয়া মরি গেছে। অখন তুমি কইরাও বিল্ডিংর মালিক। কিতা কও তুমি ইতা? হো ভাইরে, আমিও তো অখান মনো করছিলাম। ইখান মনো না করলে কিতা আমার ফুয়ার বউরে বাসাত কামো দেইনি? আর আমি নিজে মাইনষর বাসায় বাসায় কিতা কাম করিনি? অখন আমার ফুয়ার বউয়ে কর, অউ বাসাত আমার ফুয়া আছে। তে ইখান কুন বাসাত তে? কুন বাসাত তো আমি তুকাইরাম, পাইরাম না। আচ্ছা যাও, দেখো তুকাইয়া পাওনি। তোমার ফুয়ারে যখন পাইছো, আমরা তো ঋণর ইগুন তোর আশা বাদ দিলাইছিলাম, কইছিলাম আর পাইতাম না। তোমার ফুয়ারে যখন পাইছি, তে কিন্তু পাওয়ার আশা আছে। পাইবায় রে বো ভাই, আমার ফুয়ারে যদি পাইলাই, তে তুমি তাইন ঋণ গুনতা, তুমি তাইন তোমার টেকা গুনতা পাইবায় রে ভাই। আচ্ছা গো বইন, পাইলে অইছে, আর তোমার ফুয়া গুতারে যে তুমি তুকাইয়া পাইছো, বাঁচিয়া আছে, এ তো আমরা খুশি আছি। অখানটা দোয়া করো রে বাবাই, আমার বৌমার কথা খানটা যেন হাছা অই যায় কিনা বাবাই। অয় দোয়া করি, ইলা অইলে তো গো বইন তোমার তান কপাল খুললো। হ্যাঁ, কপাল খুললো আর কই রে বাবাই। বেটিয়ে যেতা আমারে ফোনে কইছে, ই আরো তিন বেড়া সেরা। বেড়া? ইনো বেড়ার কিতা? বেড়া কিতা জানো নি? যে বাসাত আমার বৌমায় কাম করে, অউ বেটির মোবাইলো আমার ফুয়ার ফটো আমার বৌমায় দেখছে। আর দেখিয়া জিকাইছে ই কে? বেটিয়ে কইছে বেটির জামাই। তে বেড়া সেরা নানি রে ভাই, তুই কছাইন। ইয়া আল্লাহ মালিক, ইলা করবো গো বইন, তোমার ফুয়ার নাম তেরা, হে বেড়া লাগাইবো। যাও গিয়া দেখো গি যাও তোমারে চিনিন। দূর হ বেটা ভাই, আমার ফুয়ার বউরে অস্বীকার করছে, অখন আমি মা, 10 মাস 10 দিন পেটো লইছি, আমারে কিতা অস্বীকার করিলিবো নি? তোমার ফুয়া করতো পারে গো বইন, তোমার ফুয়ার বউরে যখন অস্বীকার করিলিছে, তোমারে অস্বীকার করতে তার সময় লাগতো নায়। কিতা যে মাতর রে বো ভাই, অখনো দিন অর রাইত অর, বুঝছো নি? আমারে কিলা অস্বীকার করিলিবো আমার ফুয়া? ও বইন, তুমি গিয়া দেখো গি যাও, তোমার ফুয়ায় কুন বেড়া সেরা লাগাইয়া নানি আরক বেটিরে বিয়া করছে কি মানে কেমন কেন হাছা। তোমার ফুয়া তো বেড়া লাগাওরা। আচ্ছা যাও গিয়া দেখো, পাও যদি ইতে তো বালা। আর আমার টেকা কিন্তু একটা ব্যবস্থা করিও রে গো। আচ্ছা রে বা, তুমি আছো তোমার টেকার চিন্তায়, আমি আছি আমার আরক চিন্তায়। টেকার চিন্তা করমু না নি গো বইন, হে দোকানো বাকি খাইতে খাইতে আমারে একবার ফত করিলিলো, তার লাগি আমি দোকানদারি ছাড়ি দিলাম। আরে পাইবায় নে, আমার ফুয়া যদি পাই, তে তোমার টেকাও পাইবায় নে। আমি যাই তুকাই রে ভাই। আচ্ছা। পাইলে অইছে। এতদিন পরে যখন খুঁজ পাইছি, তো টেকা পাই মানুষ। তুমি কিতা এখনো কান্দিরায় নি? তুমি আমারে বিশ্বাস না করিয়া, জামাইরে বিশ্বাস না করিয়া, 1.5 টেকার কামলা বেটির কথা তুমি বিশ্বাস কররায়? 1.5 টেকার কামলা বেটি সাহস করলো কিলা তোমার নামে অত বড় অপবাদ তুলতো? তাই প্রমাণ দেও, প্রমাণ দিয়া দেখাও, এরপরে তোমার যেটা ইচ্ছা তা করো। তুমি আমার লগে মাতবায় না, আমি তোমার লগে কুনু মাত মাততাম চাই না। যত সময় না আমি প্রমাণ পাইছি, এর আগ পর্যন্ত তুমি আমার লগে একটা সাউন্ডও করবায় না, আমি তোমার মুখ পর্যন্ত দেখতাম চাই না। আমি কি প্রমাণর আগ পর্যন্ত তুমি কান্দিও না। আমি কানমু, আমি আমার সাথে কানলাম না, আমার ভিতর কষ্টে ফাটি যার। আশ্চর্য, এটা কতই তো। বিশ্বাস করি আমি ভুল করিলিলাম, আমি কার আত ধরিয়া আমি বিয়া শাদী বইলাম। আচ্ছা, আমার এই চক্রান্তটা কে করতে পারে? এই চক্রান্ত? তোমার অত বড় শত্রু কে আছে দেশর মাঝে? আছে। এই গাঁওর মাঝে, এই এলাকার মাঝে? অবশ্যই আছে। কম মাতো, একটা সাউন্ডও তুমি করবায় না। ও সোনার মাই গো মাই, যদি কুনু লাখান গো প্রমাণ অই যায়, তাই তোমার বউ। ও আল্লাহ গো, আমি কিলা সহ্য করমু? কামলা বেটি আমার হতিন, আল্লাহ। ইতা দৃশ্য দেখার আগে আমি এখানে মরি গেলাম না। তবে হুনিয়া রাখো, হুনিয়া রাখো, যদি খালি ই ঘটনা হাছা অইবো, তাই যদি তোমার বউ অইয়া থাকে, তোমারে আমি অলা সুজা সুজি ছাড়মু, তুমি জীবনে ইখান চিন্তাও করিও না। তোমার এক দিক লাগাইয়া বাদে আমি এক দিক লাগমু। কিতা এক দিক লাগাইবা? কিতা পাগলামি মাত মাতো? আমি কইলাম তো, আমি বড় গলায় এমনে মাতরাম নি, আমি তো ফ্রেশ। প্রমাণ দিতে পারবো নি? কারণ যে কান্দিয়া নিজে যে করায়। স্ট্রোক করিয়া তো মরি যিতে পারো, তুমি যে বলতে লাগিছো, আ করো। না, আমার ছইবায় না তুমি, ধরবায় না। তোমার মুখ আমি দেখতাম চাই না। স্ট্রোক করে মরলে তো তোমার বালা, তোমার লাইন ক্লিয়ার অইলো। কোন ধরনের পাগলামি তুমি করা শুরু করছো? আমি ইমনা এত রকম থাকি এগোইয়া, তাও এগুই লোকে কিতা কামলা ফুড়ি, অগুর কথায় তুমি নাচরায়। আইছে নি? এখন তো আইছে নি? ইতা আমি জানি না। আইতো পারতো নায়। আইতো পারতো নায় কইলাম তো। হুনো, আমি তোমারে বেশি বালা পাইয়া বিয়া করছিলাম, ওটার প্রতিদান দিছো নি তুমি আমারে? আও। কামলা ফুড়ি আইয়া কর তুমি বুলে তাই জামাই। না, আমি যাইতাম না তোমার এই ঘরো, যাইতাম না, আমার ভুল অইলিবায় সকলতা, আমি যাইয়ার না ঘরো। আমার দেখো, কুরআন থাকি 1.5 টেকার এক কামলা ফুড়ি আইয়া আমার সংসারটারে তছনছ করি ফালাইতে, হ্যাঁ? হুনো। দয়া করি আমারে বুঝার চেষ্টা করো। আমি তোমার জামাই। 1.5 টেকার ফুড়ি তোমার জামাই আছলা, এখন আরাক বেটির জামাই অই গেছো, হিগিয়ে দাবি করের তুমি তাইর জামাই, তাও কামলা বেটিয়ে। ও যে চায় দাবি করলে কি তার জামাই অইছে মনে হয়? একটা কথা মনো রাখিলিও, তুমি আমার জামাই, ইখান আমি জানি, একমাত্র জামাই, আমার জামাইর দ্বিতীয় ভাগ আমি করি দিতাম পারতাম না। তবে ই ঘটনা যদি হাছা অই যায় না নি, তোমারে দুনিয়া থাকি তুলিয়া বাদে আমি দুনিয়া থাকি উঠমু, এর আগে আমি মরতাম না। আর আমি থাকমু দুনিয়া। তো কই যাইবায়? আমি জানতাম, ওগুর আত ধরি তুমি যাইবায় কি? ওরে পাগল লাগি তো, তুমি তো আমার পাগল বানাই ফেললে। তুমি তো তার মানে এটা পাগল। আমি কুন্তা জানি না, ছাড়ো আমার, ছইবায় না, আমি আমার যাইমু, ছইবায় না। তো তুমি যাও, এখন আমি থাকবো। পাই না। কিতা দিয়া গেছে বলে দিল গালে। আমার মেজাজটা নষ্ট করিয়া লাইছে। কোনদিন মাথার উপরে তুলি এমন এক আছাড় দিমু, বুঝিয়া চিনি লিবা আমি। আম্মা। ও খালা, ও আমি আমার হরিরে আনছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বেটার নানি? ওই, ও, তানোর আম্মা। আচ্ছা গো, তোমার ফুয়ার নাম কিতা? তেরা মিয়া। আমার তেরা মিয়া কই? আমার তেরা মিয়া কতদিন থাকি আমি দেখছি না। আপনি না, আপনি না, বুকা, বুকা, আপনি বুকা। কই? ও সুমি, সুমি। কিতা আম্মা? ও, ওখানে কি যাইয়া? কাট দিন না। আশ্চর্য, আপনি কি? আমারে অস্বীকার করছিলা গো মাই, এখন তোমারেও অস্বীকার করলাম। তেরা মিয়া, আমি তোর মা। আমার তো চিনে না রে। আমি বুঝলাম না, কুনা তোমার তেরা মিয়া? আমি কিতা দেখি কিতা মাত্র একজন আইয়া? আমি কইছি না নি কে লই আইবো আরোজন? আমার মা মরছইন 18 বছর আগে। ইতা বেটি আরো কারে লই আইছি ধরিয়া। 500 টেকা, 1000 টেকা ইতা মা বাপ মিলে অখন। ও হুনছো নি গো মাই, তোমারে জিতা থইয়া তাইন মারি দিলা। 18 বছর আগে তানোর মা মারা গেছইন। তুমি কার লাগি গো মাই কানতে কানতে খাওয়া দাওয়া দাওয়া ছাড়ি দিছো। অখন চউখও ঠিক মতো দেখো না। তুমি চিন্তা করিও না, আমরা যাইগি, আমি তুমারে পালমু। না বেটি, যাইমু তো। আমরা তো ইনো থাকবার লাগি আইছি না। আমার ফুয়ায় 8 বছর আগে আমারে মাটি দিছে। মা! আম্মা মানে? আম্মা মানে? তুমি না কইলা তুমার মা 18 বছর আগে মারা গেছইন? আম্মা মানে কিতা? বুঝলাম না বেটা। তুমি না তারারে অস্বীকার করলায়। কিতা করতাম রে আম্মা? আমি পরিস্থিতির শিকার আছলাম। মানে? ঠিক ও আমার মা। তাইনও ঠিক আছে আমার বউ। আমি পরিস্থিতির শিকার অইয়া তুমারে বিয়া করছিলাম। মিছা মাততে মাততে, মানষে কয় না, একটা মিছা মাত মাতলে অনেক মিছা মাত মাতা লাগে। আমি মিছা মাত মাততে মাততে কুল কিনারা পাইলাম না। তুমি একটা বেঈমান। তুমি বউ অস্বীকার করছো, তুমি মা অস্বীকার করছো। আর যদি অসুবিধা লাগে না, তুমি আমার ফুড়িরে অস্বীকার করবা, এটা বেঈমান তুমি। আম্মা, আর কিচ্ছু মাতার দরকার নাই। তুমি বেঈমান, তুমি স্বার্থপর। তুমি তুমার স্বার্থর লাগি তুমি তুমার মারে অস্বীকার করছো। কইছো 18 বছর আগে তাইন মারা গেছইন। তুমি তুমার বউরে অস্বীকার করছো। আমি তুমারে বিশ্বাস করছিলাম, বিশ্বাস করিয়া তুমার আত ধরছিলাম, তুমার গেছে বিয়া বইছলাম। আমি তো তুমারে পয়লাও কইছলাম, যদি খালি একটা বার প্রমাণ অই যায় ই কামলা বেটি তুমার বউ, আমি কুনু সময় তুমার লগে থাকতাম নায়। কারণ আমি ইটা কুনু সময় চাইতাম না যে কামলা বেটি আমার হতিন অউক। আমি তুমারে তালাক দিলাম।